이 시간 이후 이 집안에서는 영어만 쓴다. 입 밖으로 한국어가 튀어나올 시 벌금 10,000원. 뭐야, 엄마, 나 절대 안 돼. 나 절대 안 할 거야. 스타트! Shut! Oh my god! I'm a boy. You wanna go? No, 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 no! I like yogurt. 주전자가 영어로는 뭐지? 아이씨, 목마른데. 헤이? 헤이? 오케이. Hey. Hey, hey. Hey. 헤이, 헤이. 헤이, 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 헤이. Hey, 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 hey. 헤이, 헤이. 헤이, 헤이, 헤이.